الشيطان الرجيم. بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والصلاة والسلام على أشرف الأنبياء والمرسلين، وعلى آله وأصحابه أجمعين. ލޮބުވެތި މުސްލިމް އަޚުންނާ އުޚްތުން، السلام عليكم ورحمة الله وبركاته. އަޅުގަނޑުމެން މިހާރު ވޭތުކުރަމުން މި ގެންދާ ބަރަކާތްތެރި ރަމަޟާން މަހަކީ ކާމިޔާބީތަކެއްގެ މައްސަރެއް. ތާރީޚުން އަޅުގަނޑުމެންނަށް އެ ކާމިޔާބުތައް ފެނިފާވާ މައްސަރެއް. ތާރީޚުގަ ހިނގާ ދިޔަ ކާމިޔާބީތަކުގެ އިތުރުން، މި ރަމަޟާން މަހުގެ ތެރޭގަ އަޅުގަނޑުމެން މިކުރާ އަޅުކަންތައްތަކުން ވެސް ހަގީގަތުގަ މި ހޯދަނީ ކާމިޔާބުތަކެއް. ރޯދާގެ އެންމެ މަތިވެރި މަޤްޞަދަކީ ތަޤްވާވެރިވުން ކަމަށްވާ ހިނދު، އަޅުގަނޑުމެން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާޔަށް ތަޤްވާވެރިވެ، އަޅުގަނޑުމެންގެ ނަފްސުތައް ތަހުޒީބު ކުރެވެމުން ދާ ކަމަށްވާނަމަ، އެއީ ހަމަ ޔަގީނުން ވެސް ރަމަޟާން މަހުގަ ހޯދޭ ކާމިޔާބެއް. ތަޤްވާވެރިވުމޭ ބުނާ ބަހުގެ މުރާދަކީ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ކޯފާޔާ އިންސާނާޔާ ދެމެދުގަ ހުރަހެއްލުން. މި ހުރަހުގެ ސަބަބުން ﷲގެ ކޯފާއިން އިންސާނާޔަށް ސަލާމަތްވެވޭނެ. އެއީ ވިޤާޔާއެއް. ވިޤާޔާއަކީ ރައްކާތެރިކަމެއް ހޯދުން. އަޅުގަނޑުމެންނަށް މި ރައްކާތެރިކަން ލިބެން އޮތީ، ﷲގެ އަމުރުތަކަށް ކިޔަމަންވެ، ނަހީތަކުން ދުރުހެލިވެގެން. މިކަން ކުރެވޭނީ ﷲއަށް ބިރުވެތިވާކަމުގަ ވާނަމަ. އެހެންވެ، ބައެއް ޢިލްމުވެރިން ތަޤްވާޔަކީ ކޮބާހޭ ސުވާލު ކޮށްފި ނަމަ، ޖަވާބުގަ އެންމެ ފަސޭހަކަމާއެކު ދެއްވާ ޖަވާބަކީ އެ ﷲއަށް ބިރުވެތިވުން. ﷲއަށް ބިރުވެތިވެ، ﷲގެ އަމުރުތަކަށް ކިޔަމަންވެ، ނަހީތަކުން ދުރުހެލިވާ ކަމަށް ވާ ނަމަ، ޝައްކެއް ނެތް އެ ލިބެނީ ވަރަށް ބޮޑު ކާމިޔާބެއް. މި ކާމިޔާބު، މި ތަޤްވާވެރިކަން ހޯދުމަށްޓަކާ ރޯދަ ކޮން ގޮތަކަށްތޯ އަޅުގަނޑުމެންނަށް މި ކާމިޔާބު ގެނެސްދެނީ؟ އެއީ ރޯދާގެ އަޅުކަމުގަ، ރޯދަ ހިފުމުގަ އަޅުގަނޑުމެންގެ އޮންނަ ވަރުގަދަ ޢަޒުމާ، ރޯދަޔަށް ހުންނައިރު މި ކުރިމަތިވާ ހުރިހާ ދަތިތަކުން، ދަތިތައް ގިރާކޮށް، އެ ދަތިތަކުން އަޅުގަނޑުމެން ކުރިއަރާދާ ކުރިއެރުން. ނަފްސުގެ ކުރިމަތީގަ ކުރާ ވަރުގަދަ ހަނގުރާމަޔަކުން ކާމިޔާބު ލިބުން. އިންސާނެއްގެ ނަފްސުގަ ހިފަހައްޓާލަން އެންމެ އުނދަގޫވާނެ ޝަހުވަތްތަކުގެ ކުރިމަތީގަ އަޅުގަނޑުމެން މި ނަފްސު ހަނގުރާމަ ކުރަމުން ގެންދަނީ. އެހެންވީމަ، ފަޖުރުލީއްސުރެން އިރު އޮއްސެންދެން ކެއިންބުއިމާ ޖިންސީ ޝަހުވަތްތަކުން ދުރުހެލިވަނީ. ހަމަ އެއާއެކުގަ އިންސާނެއްގެ ނަފްސުގަ އަންނަ އެކިއެކި އިޙްސާސްތަކާ ޝުޢޫރުތަކުގެ ކުރިމަތީގަ ވެސް އެބަ ހިފަހައްޓާލަން ނަފްސު. އެންމެ މުހިއްމު ފައިދާޔަކީ، ނުވަތަ އެންމެ މުހިއްމު ފިލާވަޅަކީ، ރޯދަމަހު ދަސްކުރާ އެންމެ ބޮޑު ކާމިޔާބަކީ ހަގީގަތުގަ ކެތްތެރިވާން ދަސްކުރުން. ކެތްތެރިކަން ނެތުން އެއީ ހަގީގަތުގަ އިންސާނުން ކުރާ ހުރިހާ ކުށްތަކެއްގެ އަދި ހުރިހާ ޖަރީމާތަކެއްގެ އަސްލު. އެއީ ކެއިންބުއިމާ ގުޅުން ހުރި ކެތްތެރިކަމެއްކަމަށް ވިޔަސް، ޖިންސީ ޝަހުވަތާ ގުޅުން ހުރި ކެތްތެރިކަމެއްކަމުގަ ވިޔަސް، މުދާ ހޯދުމާ ގުޅުން ހުރި ކެތްތެރިކަމެއްކަމުގަ ވިޔަސް، މުނިފޫހިފިލުވުމާ ގުޅުން ހުރި ކެތްތެރިކަމެއްކަމުގަ ވިޔަސް، ކެތް ނުކުރެވިގެން ގޮސް ކުށްތަކަށް އަރައިގަންނަނީ. އެހެން ވީމަ، ރޯދަ ވެގެން މިދަނީ ކާމިޔާބު ހޯދާ މައްސަރެއްގެ ގޮތުގަ. އާދެ، އެއީ ތަޤްވާގެ ކާމިޔާބު، ނަފްސު ތަޒްކިޔާ ކުރުމުގެ ކާމިޔާބު. ތަޤްވާވެރި ވެއްޖެ ނަމަ، އެމީހެއްގެ ނަފްސު ތަޒްކިޔާ ކުރެވިފަ އޮންނާނެ. ނަފްސު ތަޒްކިޔާ ކުރުމަކީ، ނަފްސުގަވާ އެންމެހާ ނުބައި ސިފަތައް ބޭރުކޮށްލާ، އޭގެ ބަދަލުގަ ދޮވެލާ ޠާހިރުކޮށްލާ، އޭގެ ބަދަލުގަ ރީތި ހުރިހާ ސިފަތަކުން ނަފްސު ޒީނަތްތެރިކޮށް ތަހުޒީބު ކުރުން. އެޔަށް މިކިޔަނީ ނަފްސު ތަޒްކިޔާ ކުރުމޭ. މިގޮތަށް ނަފްސުތައް ތަޒްކިޔާ ވެއްޖެކަމަށް ވާނަމަ، އޭގެ ނަތީޖާ ފެނިގެންދާނީ އަޅުގަނޑުމެންގެ ސުލޫކުތަކުން. އެހެމަ ކޮންމެ އުނދަގުލަކަށްވެސް ކެތްތެރިވެ، ކޮންމެ ދަތިކަމަކާ ކުރިމަތިލާ ހިނދުގަވެސް ހަމަހިމޭންކަމާ މަޑުމައިތިރިކަމާއެކު މީހުންނާ މުއާމަލާތު ކުރާނީވެސް އެންމެ ރީތި ގޮތުގަ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޙަރާމް ކުރެއްވި އެއްވެސް ކަމަކަށް އަރައެއް ނުގަންނާނެ. އަޅުގަނޑުމެން ބޭނުންވަނީ އެ ރީތި އަޚުލާގު، އެ ރީތި ސިފަ. އޭރުން މުޖުތަމަޢުގަ އެންމެން ހަމަޖެހިގެން އަމާންކަމާއެކުގަ އުޅެވޭނެ. މުޖުތަމަޢުގަ އަޅުގަނޑުމެންގެ ކިބާގަ ތެދުވެރިކަމެއް ނެތިއްޔާ، ވަފާތެރިކަމެއް ނެތިއްޔާ، މަކަރު ހަދާ ކަމަށްވާނަމަ، އަދި އަޅުގަނޑުމެންގެ ޝަހުވަތްތައް ނުހިފެހެއްޓި ފާޙިޝް ޢަމަލުތަކުގެ ތެރެއަށް ވަންނަ ކަމަށްވާނަމަ، މުޅި މުޖުތަމަޢު އެއްކޮށް ޚަރާބުވެގެން ދާނެ. އެހެންމަ މުޖުތަމަޢު ސަލާމަތް ކުރުމަށްޓަކާވެސް އަޅުގަނޑުމެން އެ ކާމިޔާބު ހޯދަން އެބަޖެހޭ. މި ކާމިޔާބުގެ މައްސަރު އަޅުގަނޑުމެންގެ ނަފްސުތައް ތަޒްކިޔާ ކުރުމުގެ ކާމިޔާބު، ތަޤްވާވެރިވުމުގެ ކާމިޔާބު. އާދެ، މީ ރޫޙާނީ ގޮތުން އަޅުގަނޑުމެން ލިބިގަންނަ ކާމިޔާބެއް. ނަފްސާ އިދިކޮޅަށް ކުރާ ހަނގުރާމައިން ލިބިގަންނަ ކާމިޔާބު. މި ކާމިޔާބާ އެކުގަ އަޅުގަނޑުމެންނަށް ފެނިގެން އެބަދޭ ތާރީޚުގެ ތެރެއިން މުސްލިމުން އެ އިސްލާމް ދީނަށްޓަކާ، އެމީހުންގެ މުދަލަށްޓަކާ، އެމީހުންގެ ފުރާނަޔަށްޓަކާ ޖިހާދުކޮށް ހޯދާފައިވާ ކާމިޔާބުތަކެއް. އިސްލާމް ދީނުގަ ޖިހާދު ފަރުޟު ކުރެވިފަ ވަނީ ނަފްސު ދިފާޢު ކުރުމަށްޓަކާ. އިސްލާމް ދީނުގެ މައިގަނޑު ފަސް މަޤްޞަދެއް އޮންނާނެ. ޝަރީޢަތުގެ ހުރިހާ ފިލާވަޅުތަކެއްގެ ވާހަކަ ދައްކަމުން ދާއިރުގަވެސް މި ފަސް މަޤްޞަދުގެ ވާހަކަ ދެކެވެމުން ދާނެ. ދީން ރައްކާތެރިކުރުން، ނަފްސު ރައްކާތެރިކުރުން، މުދާ ރައްކާތެރިކުރުން، އަބުރާ ޢިއްޒަތް ރައްކާތެރިކުރުން، ނުވަތަ ނަސްލު ރައްކާތެރިކުރުން، ބުއްދި ރައްކާތެރިކުރުން. އެހެންމަ މިއިން އެއްވެސް ކަމަކަށް، އެއްވެސް ބައެއްގެ ފަރާތުން އަރައިގަތުމެއް އަންނަ ކަމަށްވާ ނަމަ، އެކަން ދިފާޢު ކުރުމަށްޓަކާ ނުކުންނަން ޖެހޭ. އެ ނުކުތުން ވެގެން ދަނީ ޖިހާދެއްކަމުގަ. އެހެންވެގެން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޖިހާދު ފަރުޟު ކުރެއްވި. ތިބޭފުޅުން ސީރަތު އަޑު އައްސަވާ ނަމަ، އެނގިގެން ދާނެ، ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އިސްލާމީ ދަޢުވަތު ފެތުރުމަށްޓަކާ 13 އަހަރު ވަންދެން ކުރެއްވި ބުރަ މަސައްކަތުގެ ތެރޭގަ ހަނގުރާމައެއް ނުކުރައްވާ. މައްކާގަ އެކަލޭގެފާނު އުޅުއްވި ހިނދު ހަނގުރާމައެއް ނުކުރައްވާ. އެކަމަކު މުޝްރިކުންގެ ފަރާތުން އެތައް ގޮތަކަށް އަނިޔާތަކާ ދުއްތުރާތައް ލިބެމުން ދިޔަ. މަދީނާޔަށް ހިޖުރަ ކުރެއްވުމަށްފަހުގަވެސް އަދި ހަނގުރާމައެއް ނުފައްޓަވާ. އެހެންނަމަވެސް، އޭގެ ދެވަނަ އަހަރު ހަގީގަތުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ވަޙީ ބަސްފުޅު އައީ، أذن للذين يقاتلون بأنهم ظلموا. އެބޭކަން ހަނގުރާމަ ކުރެވޭ މީހުންނަށް އެ ލިބިގެން ދަނީ އަނިޔާވެރިކަމެއް. އެހެންމަ އެ އަނިޔާވެރިކަން ލިބިގެން ދާ ކަމަށް ވާނަމަ، އެ އަނިޔާވެރިކަން ދިފާޢު ކުރުމަށްޓަކާ ހަނގުރާމަ ކުރަން ޖެހޭ. ހަނގުރާމަޔަކީ އޭގެ ޒާތުގަ އެހާ ރީތި ކަމެއް ނޫން. އެއިން ލޭ ހޮރުވުންތަކެއް ހިމެނޭ ކަމެއް. އެއިން ހަރުކަށިކަމެއް ފެނިގެންދާ ކަމެއް. އެކަމަކު އެ ހަރުކަށިކަން ނުދައްކާ ކަމަށް ވާނަމަ، ދެން ލިބިގެންދާ އަނިޔާ އެއީ މާ ބޮޑު އަނިޔާއެއް. އެންމެންނަށް ލިބިގެންދާ އަނިޔާއެއް. އިސްލާމް ދީން ރައްކާތެރިކުރަން މި ބޭނުންވާ މަޤްޞަދުތައް އެއިން ޙާޞިލު ނުވެ ދާނެ ވަރުގެ އަނިޔާއެއް. އެހެންވީމަ އެކަން ޙިމާޔަތް ކުރުމަށްޓަކާ ހަނގުރާމަ ކުރަން އެބަ ޖެހޭ. މިގޮތުން މުސްލިމުން އެންމެ ފުރަތަމަ ކުރި ބޮޑު ހަނގުރާމައެއްގެ ގޮތުގަ އަޅުގަނޑުމެންނަށް ތާރީޚުން އެނގެން އޮތީ ބަދުރު ހަނގުރާމަ. އާދެ، ބަދުރު ހަނގުރާމަ ހިނގީ ކޮންއިރަކުތޯ؟ ބަދުރު ހަނގުރާމަ ހިނގީ ރަމަޟާން މަހެއް، ހިޖުރައިން ދެވަނަ އަހަރު ރަމަޟާން މަހުގެ 17 ވަނަ ދުވަހު. ބަދުރު ހަނގުރާމަ ހިނގަން މެދުވެރިވި ސަބަބަކީ، މައްކާއިން މުސްލިމުން ނެރެލެވުނު ހިނދު، މުސްލިމުންގެ މުދަލަށް އަރައިގެންފަ ވަނީ. މުސްލިމުންނަށް އެމީހުން ކުރާ އަނިޔާތަކާ ދުއްތުރާތައް ކުރަމުން ގެންދަނީ. އެހެންވީމަ، އޭގެ ބަދަލު ހިފުމަށްޓަކާ ޝާމް ކަރައިން އައި ޤުރައިޝުންގެ ވިޔަފާރި ޤާފިލާއެއް އަތުލުމަށްޓަކާ ނުކުތް ނުކުތުން. އެ ނުކުތުމާ އެކުގަ ޤުރައިޝުންނަށް މިކަމުގެ ޚަބަރު ލިބިގެން، އެ ލަޝްކަރު، އެ ޤާފިލާ ސަލާމަތްވެގެން މައްކާޔަށް އެނބުރި ދިޔަ. އެހެން ނަމަވެސް، މައްކާގެ މުޝްރިކުން ބޭނުންވީ މުސްލިމުންނާ ހަނގުރާމަ ކުރުމަށް. އެހިނދު މުސްލިމުންގެ އަދަދު ވަރަށް، ވަރަށް މަދު. މުސްލިމުން އެހެން ނަމަވެސް ލަޝްކަރެއް ތައްޔާރު ކުރި. ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ބޭނުންފުޅުވީ މުސްލިމުންގެ އަގު ޤުރައިޝުންގެ ތެރޭގަ ގަދަވެގެން ދިޔުން، މުސްލިމުންގެ ބާރު ވަރުގަދަވެގެން ދިޔުން، މުސްލިމުންގެ ހައިބަތު ޤުރައިޝުންގެ ތެރޭގަ ވަރުގަދަވެގެން ދިޔުން. އެހެން އެ ސަބަބަށްޓަކާ ކިތަންމެ މުސްލިމުންގެ އަދަދު މަދުވި ކަމުގަ ވިޔަސް، ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ނިންމެވީ ހަނގުރާމަ ކުރުމަށް. އެހެންވެ، އެންމެ 313 ބޭކަލުންނާ އެކުގަ ހަނގުރާމަޔަށް ނުކުމެ ވަޑައިގަތީ އެންމެ ދެ އަސް ހިއްޕަވައިގެން. އެކަމަކު މުޝްރިކުންގެ ލަޝްކަރު 1000 މީހުން، 1000 ހަނގުރާމަވެރިން، އެމީހުން 100 އަސް، 700 ޖަމަލު ހިފައިގެން އެމީހުން ހަނގުރާމަޔަށް ނުކުތީ. މިއީ އަޅުގަނޑުމެން ސަބަބުތަކުގެ ޤާނޫނަށް ބަލައިފި ކަމުގަ ވާނަމަ، ހަމަ ޔަގީނުން ވެސް ކާމިޔާބު ނުވެ ދާނެ ފަދަ ހަނގުރާމައެއް. އެކަމަކު މުސްލިމުން މި ހަނގުރާމައިގަ ކާމިޔާބު ހޯދި. ކޮން ގޮތަކަށްތޯ ކާމިޔާބު ހޯދީ؟ ކާމިޔާބުގެ ސިއްރަކީ ކޮބައިތޯ؟ ކާމިޔާބުގެ ސިއްރަކީ އީމާންތެރިކަން. އެހެންވެ މުސްލިމުންގެ ހިތްތަކުގަ އޮތް ވަރުގަދަ އީމާންތެރިކަން ހަގީގަތުގަ ކާމިޔާބަށް ވާސިލުކޮށްދިނީ. މުސްލިމުންނަށް އަހަރެމެންނަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދަސްކޮށްދެއްވާ ޙަޤީޤަތަކީ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި ކައުނުގަ ކަންތައްތައް ވުމަށްޓަކާ އިލާހީ ޤާނޫނުތަކެއް ލައްވާފަ ވިޔަސް، އެ ޤާނޫނުތައް ފަހަނައަޅާ ހުރިހާ ކަމެއްގަވެސް ކާމިޔާބު ދެއްވާ ފަރާތަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާކަން. އަދި އެ ކާމިޔާބު ދެއްވުން ބިނާވެފަ އޮންނަނީ އަހަރެމެން ﷲ އަށް ކާމިޔާބު ދެއްވާ މިންވަރަކުން. އަހަރެމެން ﷲ ގެ ޙަޟްރަތުގަ ނިކަމެތިވާ މިންވަރަކުން. އަހަރެމެން ﷲ ގެ ޙަޟްރަތުގަ މުނާޖާ ދަންނަވާ މިންވަރަކުން. އެހެންވީމަ، ދިރިއުޅުމުގެ ޙަޔާތުގަ ވެސް އަހަރެމެންނަށް ނިކަމެތިކަމެއް ލިބިއްޖެ ޙާލަތެއްގަ، އަހަރެމެން ސަބަބުތަކުގަ ހިފައިގެން މަސައްކަތް ކުރާ އިރުގަ، އަހަރެމެންގެ ނިކަމެތިކަން އިޙްސާސް ވާން ޖެހޭނެ. އަހަރެމެން ﷲ ގެ ޙަޟްރަތުން އެކަމުގަ ކާމިޔާބާ ފަލާޙު ދެއްވުމަށް އެދި ދުޢާ ކުރަން ޖެހޭނެ. އެހެން ވެގެން ﷲ ޤުރުއާނުގަ ބަޔާން ކުރައްވާފަ ވަނީ، إذ تستغيثون ربكم فاستجاب لكم. ތިޔަބައިމީހުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތުގަ މަދަދަށް އެދި ދެންނެވި ހިނދު، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ތިޔަބައިމީހުންނަށް އެޔަށް އިޖާބަ ދެއްވިއޭ. އިޖާބަ ދެއްވާފަ، 1000 މަލާއިކަތުން ފުލުފުލުން އަންނަ ގޮތުގަ އެ ލަޝްކަރުގެ ތެރެއަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ފޮނުއްވި. އެހެންވެ، އެއީ ޙަޤީޤަތުގަ ކާމިޔާބު ލިބިގެން ދިޔަ ގޮތަކީ. ހަނގުރާމަ ފެށިގެން ދިޔައީ ހަމަ އާންމު އުސޫލުން ހަނގުރާމަ އޮންނަ ގޮތަށް މުބާރަޒާ ކޮށްގެން. މިގޮތުން މުބާރަޒާ ކޮށްގެން ވެސް، އޭގަ ވެސް ކާމިޔާބު ހޯދީ މުސްލިމުން. އެ ފަހުގަ މުޅި ދެފަރާތުން ލަޝްކަރު އައިސް ހަނގުރާމަ ކުރެވެމުން ގޮސް، މަލާއިކަތް ބޭކަލުންގެ އެހީތެރިކަމާއެކުގަ މުސްލިމުން ކާމިޔާބު ލިބުނީ، މުޝްރިކުން ބަލިވެ ދާން ޖެހުނީ. އެހެންވީމަ މީ މުސްލިމުންގެ އަދަދު ކިތަންމެ މަދުވިޔަސް ވެސް، ރަމަޟާން މަހެއްގަ މުސްލިމުން ހޯދި ވަރުގަދަ ކާމިޔާބު. ޤުރައިޝުންގެ އެންމެ ވަރުގަދަ ޒަޢީމުންގެ ތެރެއިން އަބޫ ޖަހުލާ، އުމައްޔަތު ބުނު ޚަލަފާ، ޢުތުބަތު ބުނު ރަބީޢަތު ޤަތުލުވެގެން ދިޔައީ މި ހަނގުރާމައިން. މުޝްރިކުންގެ ތެރެއިން 70 މީހުން އަސީރުންގެ ގޮތުގަ ހިފިގެން ދިޔަ. އެކަމަކު މި އަސީރުންނާ މެދުގަ ވެސް ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ކަންތައް ކުރެއްވީ ކޮން ގޮތަކަށްތޯ؟ އެމީހުންގެ ތެރެއިން ވަރަށް ގިނަ ބަޔަކު ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ދޫކޮށްލެއްވި. އެ ދޫކޮށްލެއްވުމުގަ ފިދުޔައެއްގެ ގޮތުގަ އެކަލޭގެފާނު ހެއްދެވީ މުސްލިމުންނަށް އުނގަންނައިދިނުން. އެހެމަ ތަޢުލީމު ފޯރުކޮށްދިނުން. އާދެ، މިހިސާބުން ޙަޤީޤަތުގަ އިސްލާމް ދީނުގެ މަތިވެރިކަން ހާމަވާން ފެށި، މުސްލިމުންގެ ނުފޫޒު ވަރުގަދަވާން ފެށި. އެހެންވީމަ މީ އަސްލުގަ އަސްކަރީ ގޮތުން ވެސް މުސްލިމުންނަށް ލިބިގެންދިޔަ ކާމިޔާބެއް. ހަމައެއާއެކުގަ އީމާންތެރިކަމަކީ އަދަދަށްވުރެން ވަރުގަދަ އެއްޗެއްކަން ހާމަކޮށްދިން ހަނގުރާމައެއް. މި ހަނގުރާމަ ވެގެންދިޔައީ ޙައްޤާ ބާޠިލާ ދެމެދުގެ ފުރުޤާނެއްގެ ގޮތުގަ. އެހެންވެގެން އެ ދުވަހަށް ޔައުމުލް ފުރުޤާނުގެ ނަން ދެވިގެންދޭ. ޙައްޤާ ބާޠިލު ވަކިކޮށްދިން. އެއީ ނަޞްރު އޮންނާނީ ޙައްޤަށްކަން އަބަދުވެސް، ނިކަމެތިވުން، ބަލިވުން އޮންނާނީ ބާޠިލަށްކަން. އެހެމަ ﷲ އަށް ވަކީލުކޮށް، ރަނގަޅަށް ޕްލޭން ކޮށްގެން، ރަނގަޅަށް ރާވައިގެން ކަންތައް ކުރާ ކަމަށް ވާނަމަ، ކާމިޔާބު ލިބޭނެކަން. އެހެމަ މިއަދުވެސް އަޅުގަނޑުމެން ދަސްކުރަންވީ، އަޅުގަނޑުމެންގެ މާތްވެގެންވާ އިސްލާމް ދީނުގެ މަތީގަ ސާބިތުކަމާއެކުގަ ތިބުމާ، އަދި އެ ސާބިތުކަމާއެކު ﷲ ގެ އަމުރުތަކަށް ކިޔަމަންވުމާ، ސަބަބުތަކުގަ ހިފިކަމުގަ ވިޔަސް، އަބަދުވެސް ﷲ ގެ ޙަޟްރަތުން ދުޢާ ދަންނަވާ، އެކަލާނގެއަށް މުނާޖާ ދަންނަވަން ޖެހޭނެކަން މިއިން އަޅުގަނޑުމެންނަށް ލިބިގެންދާ މުހިއްމު ފިލާވަޅެއް. ރަމަޟާން މަހުގެ ވަރަށް ބޮޑު އެއް ކާމިޔާބު. ރަމަޟާން މަހުގަ މުސްލިމުން ހޯދި އަނެއް ކާމިޔާބަކީ މައްކާ ފަތަޙަ ކުރުން. އެއީ ހިޖުރައިން އަށްވަނަ އަހަރު ރަމަޟާން މަހުން 20 ވަނަ ދުވަހު. ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ މައްކާ ފަތަޙަ ކުރެއްވުމަށްޓަކާ ނުކުމެ ވަޑައިގަތީ މިފަހަރު ވަރަށް ބޮޑު ލަޝްކަރަކާ އެކުގަ. އެއީ، އެ ލަޝްކަރު ބޮޑުވާން ދިމާވި ސަބަބަކީ، ނުވަތަ މައްކާ ފަތަޙަ ކުރަން ހަގީގަތުގަ ދިމާވި ސަބަބަކީ، ހިޖުރައިން ހަވަނަ އަހަރު ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޢުމްރާއެއް ކުރެއްވުމަށްޓަކާ ވަޑައިގަން ހިނދު، މައްކާޔަށް އެރޭނެ ގޮތް ނުވަތަ އެރޭނެ ގޮތް މުޝްރިކުން ފަހިކޮށް ނުދިނުން. އަދި އެއާ އެކުގަ މުސްލިމުންނާ މުޝްރިކުންނާ ދެމެދުގަ ޞުލްޙައެއްވުން، ޞުލްޙުލް ޙުދައިބިއްޔާ ހިޖުރައިން ހަވަނަ އަހަރު ކުރެވިގެން ދިޔަ. މި ޞުލްޙާގަ ހިމެނޭ މާއްދާތަކުގެ ތެރެއިން ވަރަށް މުހިއްމު މާއްދާތަކަކުން މުސްލިމުންނަށް ވަރަށް ބޮޑަށް ބާރު ލިބިގެން ދިޔަ. އެ މާއްދާތައް ލިޔެވިގެން ދިޔަ ހިނދު، މުސްލިމުންގެ ތެރެއިން ބައެއް އަޞްޙާބު ބޭކަލުންނަށް ހީފުޅު ވެފަ އޮތީ، އެ މާއްދާތަކަކީ އަސްލުގަ މުސްލިމުންނަށް ނިކަމެތިކަން ލިބިގެންދާނެ މާއްދާތަކެއް ކަމަށް. އެގޮތުން ވަރަށް ބޮޑަށް މުޝްރިކުންނަށް ފައިދާ ވާނެ ގޮތަށް ބޭރުފުށުން ބަލާއިރުގަ މާއްދާތައް ފެނިގެން ދިޔައީ. އެކަމަކު، ހަގީގަތުގަ ކަން ވެގެން ދިޔައީ، މުސްލިމުންނަށް އޭގެ ކާމިޔާބުތައް ލިބިގެން ދިޔުން، މުސްލިމުންގެ އަދަދު އިތުރުވެގެން ދިޔުން، ވަރަށް ގިނަ ގަބީލާތައް މުސްލިމުންނާ އެއްބައިވެގެން ދިޔުން. މިގޮތަށް މުސްލިމުންނާ އެއްބައިވެގެން ދިޔަ ދިޔުމުގެ ތެރެއިން އޭގެ ނަތީޖާއެއްގެ ގޮތުން، އަށްވަނަ އަހަރުގަ އަސްލުގަ މި މުއާހަދާޔަކީ 10 އަހަރު ދުވަހުގެ މުއްދަތަށް ހަނގުރާމަ ނުކޮށް ތިބުމަށް ކުރެވުނު މުއާހަދާއެއް. 10 އަހަރު ދުވަހަށް ހަނގުރާމަ ނުކޮށް ތިބުމަށް މުއާހަދާއެއް ކުރުން އޭގެ ޒާތުގަ ސާބިތުކޮށްދޭ އެބަ މުސްލިމުންނަކީ ހަގީގަތުގަ ހަނގުރާމަ ކުރާން ބޭނުންވާ ބައެއް ނޫންކަން. އެކަމަކުވެސް، އަދުއްވުން ހަނގުރާމަ ކުރީމަ، ދެން މުސްލިމުން މަޑުން ތިބޭކަށް ނުޖެހޭނެ. އެހެންވީމަ، އެ މުއާހަދާޔަށް އެންމެ 2 އަހަރު ނުވަނީސް، މުޝްރިކުން އެޔަށް އެ މުއާހަދާޔާ ޚިލާފު، އެމީހުން ޣައްދާރު ވެފަ، އެމީހުން ބަނީ ބަކުރު ވަންހަޔަށް ހަނގުރާމަ ކުރި. އެހެންވެ، އެގޮތަށް ކަންތައް ކުރީމަ، އަހުދު އުވާލީމަ، ދެން އެހިސާބުން ޖެހޭނީ އެމީހުންނަށް ހަނގުރާމަ ކުރުން. އެހެންވެގެން، ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އަދި އެއާ ވިދިގެން ކީރިތި ޤުރުއާނުގަ ވެސް ވަރަށް ގިނަ އާޔަތްތައް އައިސްފަ އެބަހުރި. އެމީހުން އަހުދު އުވާލީތީވެ، އެމީހުން އެގޮތަށް ކަންތައް ކުރީތީވެ، އޭގެ ބަދަލު ހިފުމުގެ ގޮތުން ހަނގުރާމަ ކުރަން ޖެހޭކަން. ކޮންމެއަކަސް ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ މައްކާޔަށް ނުކުމެ، މައްކާ ފަތަޙަ ކުރުމަށްޓަކާ ނުކުމެ ވަޑައިގަތީ ވަރަށް ބޮޑު ލަޝްކަރަކާއެކުގަ. އެ ލަޝްކަރާއެކުގަ ވަޑައިގެން އެކަލޭގެފާނު ކާމިޔާބު ހޯއްދެވީ ހަގީގަތުގަ ހަނގުރާމަޔަކާ ނުލާ. މީ އަސްލުގަ އަޅުގަނޑުމެން ލިބިގަންނަން ޖެހޭ ވަރަށް ބޮޑު ފިލާވަޅު. އެހެންވީމަ މައްކާ ފަތަޙަ ކުރެއްވީ ހަގީގަތުގަ 10,000 ހަނގުރާމަވެރިންނާ އެކުގަ ރަސޫލާ ނުކުމެވަޑައިގެން ކަމުގަ ވިޔަސް، މައްކާޔަށް ވަދެވަޑައިގެންނެވި އިރުގަވެސް ބޭނުން ކުރެއްވި ވަރުގަދަ އިސްތިރާޖީ ތަކުގެ ސަބަބުން ތަފާތު އެކި ދިމަދިމާލުން ލަޝްކަރު ބައިބައިކޮށްލުމަށްފަހުގަ އެގޮތަށް ވަދެގެން ދިޔައީ. ވަދެގެން ގޮސް މައްކާ ފަތަޙަ ކުރެވުނު ހިނދު މައްކާގެ އަހުލުވެރިން ތިބީ ނުހަނު ބިރުން. އެމީހުންނާ މެދުގަ ރަސޫލުﷲ އަދި މުސްލިމުން ކަންތައް ކުރާނެ ގޮތަކާ މެދުގަ. އެހިނދު ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އެމީހުންނާ ސުވާލު ކުރި. ތިޔަބައިމީހުންނާ ދޭތެރޭގަ ކަންތައް ކުރާނެ ކަމަށް ލަފާ ކުރެވެނީ ކޮން ގޮތަކަށް ހެއްޔޭ؟ އެމީހުންގެ ޖަވާބަކަށްވީ، ތިޔައީ މާތް ބޭކަލެކޭ، މާތް ދަރިކަލެއްގެ މާތް ބޭކަލެކޭ. އެހިނދު ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘްފުޅު ކުރެއްވި، اذهبوا فأنتم الطلقاء. ތިޔަބައިމީހުން ދާށޭ. ތިޔަބައިމީހުންނަކީ މިނިވަނުން. ކީއްވެގެންތޯ ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އެގޮތަށް ކަންތައް ކުރައްވަނީ؟ މިއީ އިސްލާމް ދީނަކީ ކަނޑީގެ ބާރުން މީހުން ގަދަކަމުން ދީނަށް ވެއްދި ދީނެކޭ ކިޔާފަ، އިސްލާމް ދީނުގަ ޢަދުއްވުން މިކުރާ ތުހުމަތަށް އޮތް ވަރުގަދަ ހެއްކެއް. އެގޮތަކަށް ނޫންކަން. އެގޮތަށް މުސްލިމުން ކަންތައް ކުރާ ނަމަ، ޣައިރު މުސްލިމުންނަށް މުސްލިމުންނާ އެކުގަ އުޅެވުނީސްތޯ؟ ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ މައްކާ މަދީނާޔަށް ހިޖުރަ ކުރެއްވުމަށް ފަހުގަ އުފެއްދެވި ދައުލަތުގަ ޔަހޫދީންނާ ނަޞާރާއިންނަށް އުޅެވުނީސްތޯ؟ މައްކާގަ މުޝްރިކުންނަށް އުޅެވުނީސްތޯ؟ އަދި މައްކާ ފަތަޙަ ކުރުމަށްފަހުގަ ވެސް މުޝްރިކުންނަށް އުޅެވުނީސްތޯ؟ ނޫޅެވުނީސް. ޔަގީން ކަށަވަރު ނޫޅެވޭނެކަން. އެހެންވީމަ، މައްކާ ފަތަޙަ ކުރެއްވުން ވެސް ވެގެން ދިޔައީ، އަޅުގަނޑުމެންނަށް މި ރަމަޟާން މަހުގަ ލިބިގެން ދިޔަ ވަރަށް މުހިއްމު ކާމިޔާބަކަށް. މި ކާމިޔާބުގަ ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ކަޢުބަތުﷲ ގެފުޅު ސާފު ކުރެއްވި. އެތަނުގަ ހުރި 360 ބުދު އެތަނުން ނެރެލާ މުގުރާ ހަލާކު ކޮށްލި. އެދުވަހު ﷲ ސުބްޙާނަހު ވަތަޢާލާގެ ވަޙީ ބަސްފުޅު އައީ، وقل جاء الحق وزهق الباطل إن الباطل كان زهوقا. ޙައްޤު އަތުވެއްޖެ، ބާޠިލް ނެތި ހިނގައްޖެ، ބާޠިލަކީ އަބަދުވެސް ނެތި ދާނެ އެއްޗެކޭ. އިސްލާމް ދީނުގެ ސަމާޙަތްތެރިކަން އެދުވަހު ހާމަވެގެން ދިޔައީ، މުސްލިމުންގެ ވަރުގަދަކަން އެދުވަހު ހާމަވެގެން ދިޔައީ، މުސްލިމުންގެ ކާމިޔާބު އެދުވަހު ހާމަވެގެން ދިޔައީ. މިއެއްނޫން ހަގީގަތުގަ މުސްލިމުން ރަމަޟާން މަހުގަ ހޯދި ކާމިޔާބުތަކަކީ މިއެއްނޫން. ވަރަށް ބައިވަރު އެބަހުރި އަޅުގަނޑުމެންނަށް މިކަހަލަ ކުޑަކުޑަ ވަގުތުކޮޅެއްގެ ތެރޭގަ މުސްލިމުން ހޯދި ހުރިހާ ކާމިޔާބީތަކުގެ ވާހަކައެއް ނުއެއް ދެއްކޭނެ. އެހެން ނަމަވެސް، އެ ރަމަޟާން މަހުގަ ހިނގާފަ ހުރި މުހިއްމު ހާދިސާތަކަށް ބަލާއިރުގަ ހަގީގަތުގަ އަންދަލުސް ފަތަޙަ ކުރެވުނީ ވެސް ރަމަޟާން މަހެއްގަ. އަދި އަންދަލުސްގެ އެ ދައުލަތުގެ ތެރޭގަ ހިނގާ ދިޔަ ހަނގުރާމަތަކުގެ ތެރެއިން ބަލާތު ޝުހަދާއުގެ ހަނގުރާމަ ވެސް ހިނގާ ދިޔައީ ރަމަޟާން މަހެއްގެ ތެރޭގަ. މަޢުރަކަތު ޢައިނު ޖާލޫތު ހިނގާ ދިޔައީ ރަމަޟާން މަހެއްގެ ތެރޭގަ. ޤުބްރުސް ނުވަތަ ސައިޕްރަސް ފަތަޙަ ކުރެވުނީ ވެސް މި ރަމަޟާން މަހެއްގެ ތެރޭގަ. މަންޞޫރާ ހަނގުރާމަޔަކީ ވެސް ރަމަޟާން މަހެއްގެ ތެރޭގަ ހިނގި ހަނގުރާމައެއް. މި ވަރަށް ފަހުގެ ތާރީޚެއްގަ އޮކްޓޫބަރު ހަނގުރާމަ ނުވަތަ ރަމަޟާން މަހުގެ 10ގެ ހަނގުރާމަ ހިނގާ ދިޔައީ ވެސް ރަމަޟާން މަހެއްގެ ތެރޭގަ. މިކަހަލަ އެތައް އެތައް ކާމިޔާބީތަކެއް މުސްލިމުން ރަމަޟާން މަހުގެ ތެރޭގަ ހޯދާފަ އެބަހުރި. މިއިން އަޅުގަނޑުމެން ދަސްކުރަން ޖެހޭ ފިލާވަޅަކީ، ރަމަޟާން މަހަކީ އަޅުގަނޑުމެންގެ ދިރިއުޅުމުގެ ޙަޔާތުގެ ހުރިހާ ކަމެއްވެސް ހަމަ އެހެން މަސްމަހެކޭ އެއްފަދައިން ކުރިއަށް ގެންދަން ޖެހޭނެ މަހެއްކަން. ދިރިއުޅުމަށްޓަކާ ކުރާ މަސައްކަތް ހުއްޓާލާގެން ނުވާނެކަން. އެހެނެއްނޫން، އަޅުކަންތައްތަކަށް ވަގުތުކޮޅެއް އިތުރަށް ނެގިދާނެ. އެހެންނަމަވެސް، ދިރިއުޅުން ހުއްޓާލެވިގެން ނުވާނެ. ހަމަ ދިރިއުޅުމަށްޓަކާ ކުރާ ހުރިހާ މަސައްކަތްތަކެއް ރަމަޟާން މަހުގެ ތެރޭގަ ވެސް ކުރަން ޖެހޭ. އަދި އަޅުގަނޑުމެން ކާމިޔާބު ހޯދުމަށްޓަކާ މި ކާމިޔާބުގެ މައްސަރުގަ މަސައްކަތް ކުރަން ޖެހޭނެކަން، ނަފްސާ އިދިކޮޅަށް މިކުރާ ޖިހާދުން ކާމިޔާބު ހޯދަން ޖެހޭނެކަން، އިސްލާމް ދީނުގެ މަޤްޞަދުތައް ޙާޞިލު ކުރުމަށްޓަކާ ކުރަންޖެހޭ ހަނގުރާމަތައް ކުރަންޖެހޭނެކަން، އެ ހަނގުރާމަތަކުގަ ކާމިޔާބު ހޯދަން ޖެހޭނެކަން. އާދެ، މި ކާމިޔާބުގެ މައްސަރުގަ އަޅުގަނޑުމެން ވެސް ކުރިއަށް އޮތްތަނުގަ އަދި މިހާރު ވެސް އެކި ކަހަލަ ކާމިޔާބުތައް ހޯދުމުގެ ހެޔޮ ތައުފީޤު ދެއްވުމަށް އެދި، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތުން ދުޢާ ކުރަމުން އަޅުގަނޑުގެ ވާހަކަކޮޅު ނިންމާލަނީ. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތުހު.